สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า เข้ามาแล้วฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตาม กดสั่นกระดิ่งไว้ด้วยละกันเนาะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้า ลุ้นกันต่อกับแนวทางหุ้นฮั่งเส็งรอบเช้ารอบบ่ายมื้อนี้จ้ะพี่น้อง แนวทางมื้อแรกของสัปดาห์แล้วก็ของเดือนอีกเนาะ สำหรับฮั่งเส็งรอบปกติของเฮามื้อนี้จ้า แนวทางที่ 3 เดือน 8 สิงหา 2569 วันจันทร์ สำหรับฮั่งเส็งวันที่ 31 เดือน 7 รอบเช้า 8 กับ 7 ผลจะ 058 30 58 จับคู่พลาดไปจ้ะพี่น้อง 8 มา รอบบ่าย 9 กับ 8 จ้ะ ผล 44 355 เช้ากับบ่าย 80 จับเบิ้ล 88 เช้าบ่ายมาเบิ้ล 55 แถมเบิ้ลหน้า 44 ล่างมาเบิ้ล 55 เนาะ สิมา 88 ให้ก็บ่มาเด้เนี่ย โอเค ตามนี้จ้า สำหรับฮั่งเส็งมื้อนี้รอบเช้า 65 จับคู่เด่น 6 116 6006 6336 6886 6446 5 533 55445 แนวทางรอบบ่ายเด่นให้ 1 กับ 0 1661 1551 1441 1331 1881 0110 0660 05 โอ้ 0550 0440 เบิ่งตัวเน้นก่อนเนาะ เผื่อมีตัวมักตัวชอบคือกันจ้ะพี่น้อง รอบบ่าย 0 เน้นไป 0660 0550 1331 1551 รอบเช้า 50 05 5335 6446 6336 มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้เนาะ ถ้าบ่มีตัวมักตัวชอบก็ปล่อยผ่านได้เช่นเดียวกัน จะเปรียบเทียบวิเคราะห์กันเบิ่งก่อนจ้ะ ก่อนสินำไปเป็นแนวทางจ้า โชคดีกันทุกคนทุกท่านจ้า ไว้เจอกันใหม่คลิปหน้าจ้า